매일같이 자살하고 싶은 걸 버티고 버티다 간신히 출소한 게 오늘인데 다시 감옥행이라 그냥 죽어야겠다. 재현 씨, 재현 씨도 자기 잘생긴 거 알지? 네? 아, 네. 이사님은 모르세요? 뭐를? 이사님 잘생긴 거. 아, 알지. 주말에는 바글바글하던데 평일엔 한적하네요. 재현 씨는 등산 좋아해요? 처음 해봐요. 산에 올 일이 없어서. 이사님은 등산 좋아하세요? 아주 사랑하지. 몸도 몸이지만 마음의 기운 채울 때 등산만한 게 없더라고요. 아, 씨발. 왜 그래? 어디 안 좋아요? 운동하는 게 너무 오랜만이라. 이사님. 잠깐만. 아니, 재현 씨. 죄송합니다. 징역 사니까 체력이 많이 떨어지네요. 꼰대와 제비.